ตี้ได้เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนกั๋นอยู่ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี 3 โมงป๋ายหน่อย บ่าย 3 โมงป๋ายก็มาปะกับสารธรรมยามแลง รายก๋านยามบ่ายนะ ซึ่งดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนาะ เมื่อเจ๊าบ่าย 3 ตี 3 เนาะ ก็มาปะกั๋น เมื่อแลงก็มาปะกั๋นบ่าย 3 วันเดียวกั๋นแต่ละ คนละเวลา วันนี้ก็มาปบมาปะกั๋นยามบ่าย ท่ามกลางตี้มืดครึ้มเน่อ ศรัทธาญาติโยม เดี๋ยวนี้นะ เอาไปประมาทเน่อ พายุนี่นะ ลูกใหญ่กำแล้ว และจื้อว่าพายุหนอโออะ หยังอะ พวกตุ๊ลุงก็ลืมไปนะ ก็เลยตั้งจื้อขึ้นใหม่ว่าพายุหนอโอ ยามค่ำกว่านี้จะมีพายุหยังจ๊ะ พายุยามเต๊าจ๊ะ โอ้ วันนี้ฟ้าฮ้องไก๋เน่อ ตางดอยอินทนนท์ปู้นเน่อ ศรัทธาเน่อ โอ้ กรมอุตุนี่ก็เน็ดนาแก่เนาะได้ ถ้าจะเอาอยู่เน่อ เมื่อแลงเนี่ยตกดีตกงามเน่อ ฟังว่าเข้าไปตางเวียดนามเปิ้นปิดสนามบินกั๋นนะ บ่าเดี่ยวเนี่ยเนาะ รุนแรงเหมือนกั๋นเน่อ ศรัทธาก็ระมัดระวังเน่อ ศรัทธาเน่อ เก็บหยังไว้ดีๆ กั๋วมันตกบ่ได้ยังดี กั๋วมันลุ่มตั๋วหื้อหน่อยอะเนาะ ต๋อนนี้ก็มืดครึ้ม แต่ก็ไม่นิ่ม น้ำก็มีลุ่มหยังเตื้อนะ ก็ผ่อไปฟังไปเนาะ ศรัทธาเนาะ เขามาตกดีตกงามตั๋วเนาะ อันนี้ก็เป๋นสถานก๋ารณ์ลุ่มฟ้าอากาศ ตี้มันจะเกิดขึ้นมาในเวลาวันนี้วันพูกเนี่ยก้าเนาะ หื้อมันผ่านป๊นไปโดยดีเนาะ วันนี้มาปบมาปะกั๋นรายก๋านสารธรรมยามแลง ซึ่งตุ๊ลุงก็ได้มาดำเนินรายก๋านอยู่สองแลงเนาะ แต่ว่าเป๋นวันพฤหัส วันศุกร์นี่ตุ๊ลุงมาต๋อนแลงเนาะ แต่วันเสาร์พูกนี่มีเน่อ มีกำเจ๊าเน่อ ศรัทธาเน่อ เมื่อเจ๊ามาปะกั๋นโดยกรณีพิเศษนะ เฮาจะมีทำกิจกรรมกั๋นเน่อ เอาอกเอาใจ๋ ป้อออกแม่ออก ป้อหลวงแม่หลวงตี้เปิ้นอยู่ติด ตั่งติดเตงเนาะ เจ๊าก็ตังแม่น้อยหน้าศาลากลางเนี่ยนะ แม่น้อยก็โทรมานี่ ก็อี่แม่ก็จะติดเตียง บ่ไปติดตี้ใด เปิ้นใก้โฮงพยาบาลล้านนา เปิ้นก็ใค่ได้เบอร์ของแม่บุญพิน โรงพยาบาลล้านนา แม่หมอน้อยเนาะ เปิ้นอยู่ประจ๋ำล้านนาเนาะ อี่แม่ก็ใค่ได้แต่เน่อเบอร์โทรเปิ้น ตุ๊ลุงก็บ่จ๋ำเบอร์ใผสักคนน่ะ เปิ้นโทรมาตุ๊ลุงก็ฮับสาย เปิ้นโทรมาตุ๊ลุงก็ฮับสายอะ ได้ล็อกไว้ วันนั้นก็เลยบ่ฮู้นะ แม่น้อยเปิ้นก็อยู่บริเวณนั้นน่ะ ตุ๊ลุง หน้าศาลากลางหั้นน่ะนะ ฉะนั้นก็เอาอกเอาใจ๋นะ พูกนะ ศรัทธาเนาะ ถามว่าเจ๊าปี้หนานเปิ้นอยู่ปูคาเหนือ เมื่อเจ๊าบ่ล้ำได้ฟังนะ ตุ๊ลุง มันหลับดีนะ หว่างนี้นะ ก็ไปปิ๊นสังก่อนเนาะ หลับดีนะ ดีตี้สุดอะ พักผ่อนสายต๋า แล้วตุ๊ลุงในก๋านเวลามันจะจัดรายก๋านเนี่ย มันตื่นโตเฮ้ย มันบ่ปิ๊นหลับบ่ปิ๊นนอน ตี 1 ตึงลุกละ ตั้งเวลาไว้ตี 1 อะ เฮ้ย เปิ้นจะว่าโหมล้ำกะ นะ สำเติดเตียงป๋าย หีตะลุกแล้วนะ ก็มาลุกก็มานั่งจดนั่งจ่ออยู่ตี้เนี่ย หน้าคอมเนี่ย เตียวไปหั้นเตียวในกาแฟกิ๋นหน่อยนึ่งก้าอะ ก็มันมีความสุขกับจัดรายก๋านเนี่ย ศรัทธาเอ้ย ใจ๋มันโหมตะ นะ ใจ๋มันโหม ก๋านเปิ้นโทรมาก็ดีใจ๋อะนะ เป๋นก๋ำลังจิตก๋ำลังใจ๋ เมื่อแลงนี่สำเติดกำอู้มาตึกก็จ้วยกั๋นเน่อ ศรัทธาเน่อ จ้วยกั๋นจัดเน่อ โทรมาก็อู้กั๋นไป เนาะ ตางสายสื่อข่าวเฮาก็น้องเบลเขาก้านี่นะ ก็ยาดีนะ ศรัทธาญาติโยมเนาะ ยาจิตยาใจ๋ อี่แม่เขาสำพองนี่ โอ้ นอนบ่หลับก็ฟังรายก๋านเนี่ย เหมือนสืบจะต๋าเน่อ ตุ๊ลุง นี่นะ เหมือนสืบจะต๋าเนี่ย กั๋นได้ยินก็โหยหาอะนะ เฮาก็เซาะหาค้นคว้า เป๋นนักค้นคว้า เอาธรรมมาเตสน์พ่อง นี่ เมื่อเจ๊านี่ก็เอาธรรมตุ๊อุ้ย หลวงพ่อบุญปันมาเตสน์หื้อฟัง อันนี้ก็จะต๋ามศรัทธาตี้ป้อหนานเปิ้นว่าเอาธรรมบ่าเก่ามาเตสน์พ่องตุ๊ลุง ธรรมหยัง ธรรมตานหาป้อหาแม่ ตุ๊ลุงก็หยิบเอาธรรมนิพพานสูตรเนี่ยมันบอมบองนะ มันเตสน์ง่ายหน่อยเนาะ เออ เตสน์ไปแล้วก็เป๋นมรดกธรรมนะ ปี้หนานสายัณนะ ปี้หนานตี้เปิ้นอยู่อย่างนึ่งสารภีว่า โอ้ย เป๋นก๋านอนุรักษ์ต้านเจ้า ไอ้เนาะ เปิ้นอู้มนต์นะ แนบไต้ไหว้สาต้านเจ้านะ ก็ความจริงตุ๊ลุงก็บ่ใจ้เตสน์ธรรมมนต์สักเตื้อนะ ตี้ขึ้นก็บ่ขึ้น ตี้ลุงก็บ่ลุง แต่ก็เป๋นก๋านอนุรักษ์ไว้นะ ก็มันเป๋นตั๋วจ่วยอะ ถ้าเตยก็เอาธรรม ณ บัดนี้พ่อง สาธาโวพ่อง ไอ้กั๋นเนาะ ก็เป๋นอย่างนั้นนะ เป๋นกู่เป๋นกิมกั๋นไป ศรัทธา สถานก๋ารณ์ตังอื่นตังไก๋เป๋นจาใดพ่องหั้นเน่อเนาะ ต๋อนนี้นี่ก็เก๊าไม้เก๊าตอกก็นิ่มนะ แต่มันครึ้มนะ ครึ้มเหมือนกั๋น แดดออกมาเตื้อ แดดหมุ่นๆ ไว้นะ แดดก็บ่ใจ้แฮง แดดมันก้า แล้วก็ตังลุ่มปู๊นเฮาผ่อก็สีมืดไว้เนาะ อยู่บนดอยนี่นะ ผ่อมันพดพ่อง ก็เป๋นอย่างนั้นเนาะ สถานก๋ารณ์ กรมอุตุนิยมวิทยาเปิ้นก็จะว่าจะมีพายุลูกใหญ่กำแล้ว แต่จะไปประมาทกั๋นเนาะ ศรัทธาญาติโยม จะไปลื่นเนาะ จะไปลื่นดินฟ้าอากาศ เนี่ย ปึงเปิ้นยกเลิกกั๋นแต๊ก่ะเนาะ ผู้ก็ห่อข้าวไปเน่อ อันห่อข้าวใผมันไปนะ ไปขุนดิน ขุนหิน ขุนทราย รอยต่อ ปิ้นว่าเปิ้นยกเลิกก็บ่ฮู้ ก็มากล่าวอยู่ดีๆ ว่าหั้น เออ แม่หลวงเปิ้นบอกว่าเปิ้นยกเลิกแล้ว ตู้เย็นจะไปกั๋นอยู่ ก็ไปสองคนนั่นกั๋น แล้วกับหลวงพ่อมานิด ยกเลิกไปเป๋นวันตี้ 26 เน่อ ศรัทธาเน่อ วันตี้ 26 เฮาก็ไปโมนกั๋น โดยเมตตาบารมีธรรมทีมงานของวัดฝายหิน โดยมีเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นก็ส่งลูกน้องเปิ้นไป มีปี้หนานคำมูลปิ่นเกล้า ปี้หนานณัฐวุฒินี่นะ อาจ๋ารย์ชานนท์ ต๋ากล้องตวย อาจ๋ารย์สมัครตวย สามเณรตะวันน้อย สมบูรณ์ นี่ เปิ้นจะไปนะ ทีมงานของเปิ้นนะ จะเอาเครื่องปั่นไว้ก่อน โอ้ บ่ใจ้ธรรมดานะนี่ ตี้หั้นนี่มันรอยต่อ มันก๋างแผะเนาะ ศรัทธาเน่อ ก๋างตางรอยต่อระหว่างจังหวัดเชียงใหม่กับจังหวัดเจียงฮายเนี่ยกั๋นเนาะ 26 นี่ซ้ำจะหลายก่ะ ศรัทธา ซ้ำคนจะนัก เป๋นวันเสาร์ตวยเนาะ แม่นก่ะ วันเสาร์อะ เฮ้อ แม่นก่ะ บ่ใจ้ บ่ใจ้วันเสาร์ เออ 26 นะ แล้วก็เฮาก็จะไปปี้น้องตำบลแม่เจดีย์เองอะเนาะ โอ้ วันนั้นก็อบอุ่นนะ ครูบาอาจ๋ารย์เปิ้นก็มากั๋นหลายอะนะ มากั๋นนักกั๋นหลาย ตี้เปิ้นมากั๋นก็เมตตาบารมีธรรม หลวงป้อพระครูปฏิภาณธรรมทินนะ หลวงป้อนี่เปิ้นใจ๋สู้นะ โหมกู้อย่างอะ เรื่องจัดรายก๋านวิทยุ เจ้านี่ตุ๊ลุงฟังจุนจบอะ เปิ้นสอบออกวิทยุ เฮาฟัง เปิ้นอู้ไปก็โมน อู้ปะติดปะต่อกั๋นไปนะ แล้วก็ครูบาอาจ๋ารย์ก็มากั๋นหลาย ตังสายตังเวงป่าเป้า สายตังเฮาก็มีอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ นำทีมไปนะ 26 ก็ไปปะกั๋นเน่อ ขอบคุณสถานีเนาะ ตี้เปิ้นลิงก์สัญญาณ ฮับสัญญาณตี้ตุ๊ลุงอู้ออกไปนี่นะ ก็มีสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ เจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูเปิ้นก็ลิงก์สัญญาณไปละ วิทยุคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดมเน่อ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปี้เลินเปิ้นก็เจิมสัญญาณไปละเรียบร้อยเนาะ แล้วก็มีสถานีของป้อดมเน่อ ลุงดม ป้าเทียมวัน พุทธวงศ์นะ เสียงดังฟังชัด บ้านทุ่งเรดิโอ เปิ้นตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋างอะเนาะ อำเภอสันป่าตองเน่อ 89.50 บ้านทุ่งเรดิโอ ก่อนตะ ก็จะหมด 4 โมงนี่ 3 โมงนี่เฮาก็ต้องลารายการ ขอบคุณตางป้อดมไว้ก่อน คืนของเปิ้น เปิ้นฮับ 1 ชั่วโมงเนาะ สถานีมนต์เสียงธรรมจากแม่แจ่มเนาะ เมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์เนาะ เปิ้นก็ฮับสัญญาณโดยต้านอาจารย์อุทัย อุทัย เปิ้นก็ฮับสัญญาณไปละเรียบร้อย แต่เจ้าอี่แม่เนาะ อี่แม่หยังขันแก้วกะ เปิ้นอยู่จั่งเคิ่งบนน่ะ เปิ้นโทรมา เปิ้นโทรมานอกสาย ขอบคุณแม่ขันแก้ว เปิ้นโทรมาตำเด้อ แม่ขันแก้วจั่งเคิ่งบน แล้วก็สถานีไหนแถมเนี่ย อันนี้กะ ห้วยตองสัก นี่วัดห้วยตองสัก 98.75 คลื่นธรรมะเพื่อชุมชน โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต เจ้าอาวาสวัดห้วยตองสักเนาะ แล้วก็ต้านอาจารย์ชวลิต ชัยวังโส เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ ขอบคุณเน้อ เอ๊ะ สายนี่มาเจอแฮะ เดียวกั๋นเน้อ เน้อ 503 เนี่ยนะ เดียวกั๋นเน้อ มียูทูบหนังอะ ฮัลโหล ไหว้สาเจ้า แม่ไข่แก้วอะ เจ้า มันดังเจ้า มันสะดุ้งว่าถ้าหัวเข่าไปคนเดียวก็หมู่โซ่ไว้ในงานจำเดี๋ยวมันดัง เออ สถานีใดมันดังน่ะ 389 เจ้า มันจะมีทางนี้ดัง เออ 89 เอ้ย โอ้ หางลุงดมกะฮะ ค่ะ มันได้ยินไง อ๋อ 89 นี่บ้านทุ่งเรดิโอกั๋นน่ะ เจ้า เดี๋ยว เดี๋ยว ว่าจะได้ยิน โอ้ กำเดียว กำเดียว จะลองอัน เดี๋ยวจะอื่นไปเนาะ เนาะ เออ เจ้า ขอบคุณแม่ไข่แก้วเน้อ แม่ไข่แก้ว บงคำ เจ้า โบกอห้า โบกอห้า ปี้น้องโบกอห้า เออ เปิ้นอยู่โบกอห้า เปิ้นว่าบ้านทุ่งเรดิโอมันดัง เฮ้ย ปกติแต่เปิ้นโทรมาอยู่ใจ๋ๆ นี่ เออ ใผอยู่ไก๋ๆ หั้นก็ขี่รถเครื่องไปบอกป้อดมกั๋นเน้อ วิทยุมันดังไอ้กะ ป้อดม ป้อดม พุทธวงศ์ ป้าเทียมวัน อันนี้มันดังไปนะปุ้นน่ะ ปุดถูไปไก๋นะคืนเปิ้นน่ะ แต่ตังได้ยินแถวบ้านเฮาไปนะ แถวเนี่ย ตุ๊ลุงก็ฟังของเปิ้นนะกะ ได้โบกอห้า ตังตำบลนครเจดีย์เนี่ย เปิ้นฮับของป้อดมหมดน่ะ เปิ้นฟัง โอ้ แฟนคลับรายการตะปูนจัดหลายอะนะ ป้อดมเน้อ ลองไปผ่อรถแจ็คมาก็ อยู่ตี้แจ็คก็ฮะ เล็งนิดหน่อยเน้อ เอ๊ะ ตุ๊ลุงก็บ่ใค่ฮู้นะ แจ็คมันจะเนาะ เอาละ ศรัทธาญาติโยม ตุ๊ลุงจะว่าธรรมกั๋นเน้อ เน้อ จะว่าธรรมกั๋น เฮ้อ เนี่ย แม่ เออ เดี๋ยว เดี๋ยว แม่น้อยมาละ ฮัลโหล แม่น้อย มันดังแล้วเนาะ ฮะ มันดังอะ มันอยู่ โทรวิวครอบสามนี่คือร้องๆ นี่ไว้มัน เออ แม่น้อยก็บ่ดังอะ เจ้า แม่น้อยฟังคืนไหน เอาลูกดมนั่นเจ้า ไล่มาตั้งร้อย ตั้งมาตั้งนี่ 104 นี่ตั้งจ้ะ อ๋อ เออ ไล่มา 104 กั๋นเน้อเนาะ เออ ฟังเปล่าไปก่อน ก็เดี๋ยวเปิ้นตึงแป๋งอะ ลุงดมอะเนาะ เออ ลุงดมมันชัดเจนดี เออ นั่นก็ฟัง ไล่เพราะว่ามันดังไหนก็ฟังหั้นน่ะเน้อ เดี๋ยวได้เอิ้นไปตางงานแม่นั่นก่อน แม่ไข่แก้ว ขอบคุณแม่น้อยเน้อ เดี๋ยวโทรมาแถม เออ เออ แม่น้อยกาดนัด เปิ้นก็ว่าดังกา นี่นะ เออ อันเอี้ยนี่ก็เวลาวิทยุดักนะ คุณดักเน้อ โทรมารัวๆ เปิ้นโหยหานะ ปี้น้องเมืองฝางมีปัญหาเนาะ แม่นแล้ว แม่นแล้ว มีปัญหา มีปัญหาหยังอู้กั๋นได้ คุณยองว่าน่ะ กำก่อนน่ะ สียนต์ สียนต์ ป้อเลี้ยงยองนั่นน่ะ แม่นแล้ว แม่นแล้ว มีปัญหาหยังอู้กั๋นได้ ตะเตดธรรมกั๋นเน้อ ศรัทธาเน้อ นิพพานสูตรนะ ถ้ามันจบก็ภาคสองแถมเนาะ ชั่วโมงตี้สองแถม เตดธรรมกั๋นเน้อ เวลามันย่นเข้ามาก็สัก 10 นาทีปลายน่ะเนาะ กึ่งชั่วโมงปลายก็จะเปิดสายอันนี้เนาะ จ้วยกั๋นจัดสถานี อ้าว ฟังธรรมกั๋นเน้อ ธรรมนี่ก็ต๋ามกำขอของป้อหนานเนาะ ทำตานหาป้อหาแม่ ศรัทธาตังหลายเป๋นเจ้าภาพร่วมกั๋นเน้อ เนาะ หมู่เฮาเจ้าข้าตังหลาย เฮาก็สมมุติว่าเดี๋ยวนี้เฮาเป๋นเจ้าภาพตานธรรมไปหื้อป้อหื้อแม่ ปู่ย่าต๋ายายเฮา ตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า แม่นว่าไปติดค้างอยู่ตังใดเนาะ ไปสลำคำก้าอยู่ ณ แห่งหนตำบลใดก็ต๋าม ก็ขอหื้อได้มาฮับเอาปัตตานุโมทนามัย ยกบุญกุศลก๋านตานธรรมนี้ไปฮอดไปเถิงเถิงตันนะ ขอหื้อยกย้ายตี้ค่ายจากตี้ยาก พากออกตี้ผานเน้อเนาะ กระลึ่งกระลึ่งไปเนาะ นะโม มาเนี่ย โอ้ มันโปดไป เดี๋ยว เปิ้นมันฟ้าฮ้องหมด เดี๋ยวก่อนเนี่ย เอาใหม่ เอาใหม่ ตั้งใจ๋ใหม่ นี่ นี่ สุมาเนี่ย ลุงเนี่ย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สัตตะกามิโน โหตุ สาธะโว ดูราสะปุริสะตังหลาย อิตัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาอานันทะเถรหากได้สดับรับฟัง จากมุขะตวาคะอุบแก้วแห่งต๋นผ่านแผ้วสัพพัญญู ต้านก็ได้มาสำแดงแก่มหากัสสปะเถรเจ้า เมื่อเข้าประชุมสู่สังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแก่มหากัสสปะเถรเจ้า อันว่าพระเจื้องเงาโพธิญาณ เมื่อยังทรมานอยู่ในป่าเจตวัน โผดบรรณาสัตว์สี่หมู่ในตี้อยู่ต้ามกลางสงฆ์ ว่าดังนี้ สีลัง นะมะ กะตะปัง สีลัง นะมะ รักขิตัง เมตตา กรุณา มุตุตา อุเปกขา นะมะ กะตะปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญา หากเปิงกระตำแต๊แล สีลัง อันว่าศีลนี้ผู้มีผญาเปิงรักษาหื้อมั่นคงแต๊แล อันว่าเมตตากรุณา มุทิตา อุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขะเว ดูราภิกขุตังหลาย เหตุดังลือแล พระตถาคตะกล่าวว่า หื้อตานรักษาศีลและภาวนา อันจะหิด้วยมีแต๊แล สัตตา นะมะ จื้ออันว่าสัตว์ตังหลาย ในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมั่นเตี้ยง ฮู้ความเหงี่ยงเปปาง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นจักมีสัมปติแนบข้างมากหลวงหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ้องหลีกเล้นแห่งตางต๋าย นะมะ รูปัง อันว่ารูปก๋ายแห่งต๋นตั๋วเฮานี้ไส้ ก็จักต๋ายวันนึ่ง บ่สงสัยความต๋ายนี้หากขับไปใจ๋ใจ๋ อุปมาไว้เป๋นดั่งจ๊างฆ่าคน ปะเสติ ก็ไปแสวงหายังคนและสัตว์ เปื้อจะฆ่าหื้อต๋ายนั้นแล อันว่าไวยะแห่งสัตว์และคนตังหลาย นี้ป้อยจักกลับคืนมาหื้อมีไวยะอันหนุ่มนั้นก็หาบ่ได้ จะเตียมเปรียบไว้อุปมาคือดั่งพระสุริยา อันขึ้นหนวันออกย่อมพัดเกี่ยวรอบไปสู่หนวันตกใจ๋ใจ๋นั้นแล ประก๋านนึ่ง อันว่าอายุแห่งสัตว์ตังหลาย นี้หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็ยืนยาว ร่างเขาได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นดั่งฟ้าแมบยามเดียวก็มีแล ความต๋ายนี้ก็บ่มีใผอาจห้ามได้ แม้นองค์พระเหง้าไท้สัพพัญญู ต๋นเป๋นครูก็ม้างกิเลส ตังพระปัจเจกะและอรหันตา เต มีเตจาฤทธิอานุภาพยิ่งกว่าอินทพรหม ยมราชราชาก็ยังดับขันธา นิพพานเมี้ยนจาด บ่อาจหลีกได้เยื่องความต๋าย แม้เป๋นเต้าพระยามหากษัตริย์ สักห้วยเศรษฐี มีสัมปัตติหลาย ของก็หลีกป๊นเสนาต่อหลวงหลาย ก็บ่อาจจักแลกซื้อความต๋ายไว้ได้ เต้าว่าละตุ้มตอดไว้เป๋นสถาน มัจจุราชหาญแก่นกล้า มันก็บ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่งนั้นนา ใผบ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวันยามต๋าย เต้าว่ามีแต่พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ผู้มีผญาจุ่งพิจารณาหื้อถี่หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสาระเข้าของจ่ายเตตานนะ เปื้อตัดมัจเฉรธรรมกำตันนี้ อันจักได้เป๋นตี้อุปถัมภ์เป๋นปาไทยัง คือเข้าห่อเป๋นเสบียงต่อตางไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจุกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่ายเมื่อตูนตานนะ ตกแต่งหื้อดีงามประณีตต๋ามจารีตกองธรรมนั้นเตอ ภิกขเว ดูราภิกขุตังหลาย ตี้ตถาคตะกล่าวว่าหื้อตาน เป๋นต้นว่ารัต คือนักปราชญ์ ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะตรัสฮู้แล้ว จึงนำมายังตนกถาเตียมเปียบไว้หื้อต้านตังหลาย ได้สดับฮับฟังว่ายังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัยแห่งปัณฑิตาผู้มีปัญญา ไวฉลาดคือหมู่นักปราชญ์เจ้ามวล มีเป๋นสุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่ เป๋นตี้สัตว์หลายอยู่อาศัย เป๋นต้นว่าราชสีห์ หมาใน เสือโคร่ง เสือเหลือง สงครางกาย แรดจ๊างหลาย และผีป่าเนื้อร้ายล่าต๋ามตาง แม้นปุคคละผู้ใดมาใค่ไปหื้อรอด หื้อมีปัญญาฮู้จอด มั่นกุงอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก เตียนย่อมมีเข้าของมากหลายประก๋าน อันจักเป๋นเสบียงตางไว้ไปปายหน้า จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำตี้ตถาคตะกล่าวว่าหื้อเอาไปนั้นก็บ่ใจ้เข้าของแต๊ คือหากมาได้อานิสงส์แห่งว่าส่วนบุญตาน อันจอบประกอบไปโดยศีลธรรมภาวนากรรม และเอาแก้วตังสามเป๋นตี้จั้ง บทล่ำเปิงนั้นว่า พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วตังสามเป๋นตี้เปิ้งอาศัย ก็บ่อาจจักข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่า หื้อเอาข้าวน้ำโภชนะอาหารและเครื่องอาวุธไปกับตนกับขี่ม้าอาจาไนย ไปปันรอดหื้อได้ จักได้จุดจอดเถิงทองนั้น เป๋นทำนองเตียมแต๊กไว้ตี้แต๊ คือหากมาได้อานิสงส์ของตานละ กับตังอานิสงส์ศีลห้า ศีลแปด ศีล 10 แขวดเตียมไป ตี้ว่าดับกั๋นใจ๋สะหลีดามแก้ว สีเถียนกับตนนั้นนา ตี้แต๊คือหากมาได้อานิสงส์ภาวนาพรหมวิหารตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 11 ประก๋าน ต๋ามดั่งพระจินนามาเตสน์เตสนาไว้ กฎกล่าวไว้ว่า สุขัง สุปฏิ สุขัง ปฏิปุญจติ นะ ปาปะกัง สุปินัง ปัสสติ มนุสสานัง ปิโย โหติ อมนุสสานัง ปิโย โหติ เตวตา รักขันติ นัสสะ อัคคิวา วิสังวะกามาติ ตุวุตัง จิตตัง สมาธิยาติ มุขวันโณ วิปัสสิทาติ อัสสะมุลเห กาลัง กะโรติ อุตตาริง อุปาติวิจจันโต พรหมโลกุปะโก โหติ อัฏฐกถา อันนี้อานิสงส์จี้จาไข ว่าปุคคละผู้นึ่งผู้ใดเอาเมตต๋าเป๋นตี้เปิ้งจ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็เป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้หุมฮักใค่ ฝูงผีวิสาจน้อยใหญ่ ปิยาแปงเตวดาเตียมแฝง วงแวดเฝ้าไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามเรียบล้วนผ่องผิวใส สติก็บ่หลงใหล เมื่อกระตำกาละมรณาตกั๋นสมภาร ยังบ่อาจเถิงมรรคผละผล ย่อมมามีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตต๋าเอกาทศา รวม 11 ข้อกล่าว ด้วยอันย่อปอเป๋นตี้เข้าใจ๋ความก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมนิพพานสูตร ก็ยังบ่จบเตื้อ ก็เอาเหตุเต้าอี้ก่อน ก็บังคมสมเร็จเสด็จ โอ้ ใค่มายำไฟไปหน่อยก็แฮะ ก็มันกระลึ่งกระลึ่งมาติ๊กๆ นี่เนาะ ปุ้น อยู่ตางแป่ดอยปุ้นอยู่ มาเถิงเฮาเตื้อแหละ ยินมาผ่อนี่เฮา แต่เอาหื้อกึ่งนึ่งก่อนนะศรัทธาเนาะ แต่อย่างใดก็พวกเจ้าจะเอาต่อเนาะ เพราะว่ากะเดี๋ยวมันจะหมดเวลาของลุงดมนี่นะเนาะ ก็มาอู้มาจ๋ากั๋นไปก่อน ธรรมนิพพานสูตรนี่ก็เป๋นธรรมเก่าธรรมเดิมแต๊ๆ อันนี้ก็เป๋นแบบเก่านะ ถ้าเป๋นตั๋วเมืองน่ะซ้ำยาวเนาะ ศรัทธา ตุ๊ลุงเกยอ่านนะ เดี๋ยวนี้ลืมไปหมดก้า ตั๋วเมืองอะ ก่อนนี่อ่านตั๋วเมืองได้นะ อ่านตั๋วเมืองธรรมนิพพานสูตร ธรรมสาราการิวิจจสูตร ปี้น้อยยันเนาะ ปี้น้อยยัน เตชะวงศ์ เปิ้นเกยจดหื้อตุ๊ลุง เปิ้นจดธรรมสาราการิวิจจสูตร เป๋นตั๋วเมืองตังนั้นเนาะ ก่อนนี่มันคุกคีกับตั๋วเมืองอะ เดี๋ยวนี้เป๋นตั๋วไทยหมดนี่ ธรรมนิพพานสูตรผูกนี่เป๋นธรรมฉบับดั้งเดิมเนาะศรัทธา ถึงแม้จะเป๋นตั๋วไทยแต่ก็ มันก็ก้อนไก้เอาจากตั๋วเมืองมา อันธรรมมหาวิบากกา มาลัยโผดกา นิพพานสูตรมหาวิบากก่อนกำเดียวมันจะเหมือนกั๋น เปิ้นแป๋งมาใหม่ มันกระชับมา มันบ่ยาว อย่างธรรมมหาเวสสันดรจาดกน่ะ เปิ้นมาแป๋งมา เดี๋ยวนี้มันจะยาวลงศรัทธา จับใจ๋ความได้จะเดียวนะ ค คนเตสน์ องค์เตสน์นี่หาโมนนี่ ก่อนนี่ โปโธ หนากะ เมื่อก่อนนี่หนาเนาะ อันนั้นก็เตสน์ไปหื้อกึ่งเหลือเกินนะ ทีแรกก็ว่าจะเอามื้อทำกึ่งเนี่ย ผ่อก่อนเน่อ ผ่อไว้ก่อน ก็เดี๋ยวจะเอาอยู่จ้า ผ่อก่อน เปิ้นมีอานิสงส์โด ธรรมนิพพานสูตรนี่นะ ศรัทธา นะ อย่างอานิสงส์เนี่ย ก๋านเฮา เนี่ย ก๋านเฮามีเมตต๋าเนี่ย หลับก็เป๋นสุข ตื่นขึ้นมาก็สบายจมจืน บ่ฝันหันร้ายหื้อตนตกใจ๋ไงกะ เดี๋ยวภาคสองนี่ มันจะมีแผว ก๋านเฮาตานอย่างเดียว ฮักษาศีลก้าเนี่ย ไปแถมแบบนึ่ง เฮาฮักษาศีลอย่างเดียว มีตาน มีภาวนาก็ปิ้นไปแถมแบบนึ่งนะ คนเฮามันเหมือนกั๋นโดเนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ถ้ามันมีโอกาสก็เตสน์นะ มีเศรษฐีสองผัวเมียเนี่ยนะ ตี้อาจ๋ารย์พระครูเขาเปิ้นจั่งเล่าเนาะ ก็กิ๋นแต๊ตานแต๊เน่อ ตานนี่ปกติวันนี่หลายโกฏินะ หลายสิบโกฏิอะ แต่ก็ขึ้นไปกระตำผิดในข้อกาเมกาเอเนาะ ส่วนป้อจายเนี่ยก็ต้านเศรษฐี เปิ้นก็อัน ไปโกงเอาฝอยเงินคำไป แล้วก็ไปฆ่านกเกี้ยวน้อย เอ๊ะ เอาเลือดนกมาผสมยานะ ภาคสองมันจะมีนะ ศรัทธาเน่อ ต๋ายแล้วก็ไปทะลงตุ๊กข์อยู่ในปู๊น อยู่ตี้ป่าเหี่ยวป่าจ๊าปู๊น มีเสื้อผ้าโคใบ ข้าวน้ำโภชนาอาหารก็บ่ได้กิ๋น มีลูกสาวตังสอง นางเอ๋ยนางอีเนี่ยกะนะ เปิ้นมาเข้าฝัน ฝันว่าตานธรรมไว้เน่อ ตานธรรม เปิ้นมาบอกว่า มีผ้านุ่งโคใบหยังสักอย่างเนี่ยกะ โอ้ เขาก็มาตาน ตานหื้อก็บ่เถิงอะ บ่ได้ ไปถามพระพุทธเจ้า พระพุทธเจ้าก็ว่า หื้อเปิ้นมาแต้มมาเขียนธรรมนิพพานสูตร ตานหื้อเปิ้นเน่อ เอ้ยนะ เอาป้อน้อยป้อนั้น บัณฑิตนักปราชญ์เขียนธรรมนิพพานสูตรนี้เนาะ เอามาตาน ก่ำลังตกแต่งห้างดาตาน วันนั้นย่ำแต๊นได้ตานพูกเจ้ากั๋นนะ โอ้ เป๋นว่าป้อแม่เนี่ย ป๊นจากอันเป๋นเปตวิสัย ก๋ายเป๋นเตพบุตรเตวดา มาปั๋นโจคโอใจ๋หื้อลูกหื้อเต้านะ ภาคสองเปิ้นจะมีเองนะ ศรัทธาเนาะ แต่อันนี้ก็ว่าค่าวๆ เกิดว่า บ่ได้ว่ามันแลงนี่กั๋นเดียวเนาะ ก็จะไปว่ามันเจ้าทำกรรมนะ เนาะ ศรัทธาเนาะ มันสะดุ้งอันกระลึกนะนี้ เจ้าปวดไข้หัวบ่หน่อยสุมา เดี๋ยวบ่หน่อยบ่นานนะ ตุ๊ลุงบ่ได้เอี้ยนะ กำมาไข้หัวหน่อย มาขี่เอาหนักนะ มันลุ่มมันมีนะ ตุ๊ลุงเนี่ย อันคุณขี่ลุ่มยะ กั๋นเวลาไห้เนี่ย มันจะมาจุดัก ก็เวลาไห้นะ ก๋านจุดักก็มีเรื่องอะ บินหน้าขอจอกบ่น่ะ ปอหลวงเก่าจะมาลูบตังอะ โอ้ย ตั๋วเอ้ย ก๋านเกิดแก่เจ็บต๋ายเป๋นธรรมดาน่ะ คือฮอดฮอดซ้อนเปิ้นว่า อันเนี้ยเปิ้นว่านะ ตกใส่เปิ้นแล้วเป๋นดีไข้หัว ตกใส่ตั๋วเป๋นดีไข้ไห้ ปึงแม่แสงเอ๋ยเขา แม่ครูเขาเปิ้นซอแหละเนาะ เอาละ ศรัทธาญาติโยมตังหลาย เหลือเวลาอีกนิดหน่อยเนาะ จะเปิดสายแล้วเน่อ ศรัทธาเน่อ ใผมีตังใด หม่องใด แจ้งใด มุมใดของตังใดก็ดี โทรกั๋นมาเน่อ โอ้ นาฬิกามันอ่อน มือถือมันเนี่ย ปี้ โทรกั๋นเข้ามาเลย สายไก๋ สายไก๋ 089 955 6506 ขอฟังเสียงก๋องตังแม่แจ่มกำ แม่ขันแก้ว ตี๋ฟังเสียง แม่ขันแก้วก็ฟังกั๋นอยู่ จ้างเครื่องบุญ อะละ ฮัลโหล สาครับ ใผ น้องเบลครับ ไอ้เบลมาแล้ว วันนี้ฟังตุ๊ลุงว่าตะกี้ฟ้าเขาฮ้องเหรอ ตุ๊ลุงสะดุ้งแล้ว ย่ากะลึ่งอะไรบ่รู้ ก่อนตี้เปิ้นถ่ายทอดนะ เปิ้นก็ฮ้องนะ แต่ประเดี๋ยวนี้บ่ฮ้องละ บ่มีละ หายไปละ ตี้ตุ๊ลุงฮ้องบ่ครับ มีฮ้องอยู่ตังปัว ตังดอยอินทนนท์ปู้นน่ะ อ๋อ บ่ได้มาเถิงคืนเนี่ย ครับ ครับ กราบไหว้สาครับ โอ้ ขอบคุณน้องเบลเน่อ ผู้สื่อข่าว นักร้องน้องเบล มาเป๋นรายแรก เอ้า สายตี้สอง เจริญปอน ไหว้สาครับ ปอนันพันธ์นะ ครับผม โอ้ แม่ออนมาแล้ว ตำปูนฟ้าฮ้องเหรอ สงสัยเซลล์เข้าแล้วพูดนะ ฮะ เซลล์เข้าได้เลย นะกะ แม่ออน คนละร้อยพวกไปอ่ะ แต่ ใส่หัวเข่า หัวจะตก ตก อายุเข้าแล้วแหละ นั่นกะ ใส่หัวเข่าก็ตึงหลวงพ่อมานิดอะ กุนร้อยปกอะ ถ้าตะก้านเปิ้นเด้อ เฮาว่ามันตก โดนห่างไกลอะ มันเอาแล้วนี่ มันมาแล้วนี่ พายุก็เข้าแล้วเนี่ย เดี๋ยวเนี่ย ก็นะกะ ฟังอันปี้หนาน พายุเข้าแล้วเนี่ย เออ อันฟังปี้หนาน อันตางปูคาเหนือ เปิ้นว่า โปโต สนามบินอันฮานอยเปิ้นบ่ปิดแล้ว ตุ๊ลุงว่า ดู เออ ตางเฮาเนี่ยมันก็ได้ปาดหัวมาเนาะ มันตกก็ดีเหมือนกั๋นแหละ ถ้าได้อันน้ำมันผ่อนเขินนักกองเนาะ ครับผม โอ้ ปอหนานฟังเจ้าแล้วเนาะ ครับผม โอ้ ขอบคุณปอหนาน ครับ พูกฟังแหมเน่อ พูกเจ้าก็มาอยู่นะ ครับผม พูกก็โทรมา ขอบคุณปอหนานหลายๆ เน่อ โอ้ ครับผม ปอหนานพันธุ์นี่เปิ้นเป๋นปอจ๋ารย์เก่าดู มรรคนายกเก่าดู เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่บุญพินมาแล้ว เจ้า ธรรมมัน ธรรมผูกนี่มันจบตุ๊ลุง ขอจบมันก่อนเดี๋ยวก่อน เออ มันเต้นจบด้วยแม่ เออ เออ แต่ตุ๊ลุงขอจบก่อนเดี๋ยวก่อน เออ ควรจะจบไว้ก่อน ตุ๊ลุงว่าหยัง อ่ะ ตุ๊ลุงว่าหยัง อันพายุหนอโอเนี่ย ไปตั้งจื้อเปิ้น เปิ้นจื้อเปิ้นอึกอยู่น่ะ จื้อหยังว่าจื้ออึกอยู่น่ะ เออ เฮาก็ว่ามันฟังยาก เอาพายุอันหนอโอ นั่นแหละ อยู่หนอโอ ฟังตุ๊ลุงอยู่เน่อ โอ้ ขอบคุณแม่บุญพินเน่อ สาธุ เป๋นก๋ำลังใจ๋เจ้า สาธุ สาธุ เจ้านี่เปิ้นก็เป๋นเจ้าภาพเตสน์ธรรมตวยนะ แม่บุญพิน แล้วก็แม่เพ็ญขาวเตี้ย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะ ป่าบงเวียงเจ้า ป่าบงเวียง แม่พันธุ์เจ้า แม่พันธุ์เนาะ ห้วยงูในอะ เออ ป่าบง เออ บ่ใจ้เจ้า ป่าบงเวียง แม่ ป่าบงเวียงฝางเจ้า เออ แม่พันธุ์เนาะ เจ้า ป่าบง ฟังอยู่เน่อตุ๊ เออ อันตะปูนเนี่ย มันอันฟ้าฮ้องเอ่ยแม่ ว่าบ่มีเจ้า แดดจะฮ้อน โอ้ ตะปูนขึ้น มันไปเถิงตะลอเนาะ เจ้า ฮ้อนเจ้า แม่พันธุ์ แดด แม่พันธุ์ป่าบง ฟังเจ้าละกะ เจ้า ฟังแต่เจ๊าก็ฟังเจ้าตุ๊ลุง เออ ดีละ โทรมา ป่าบงก็ฟังเจ้า โทรมา เออ ดีแล้วเนาะ เจ้า โทรไปบอกหื้อป้อน้อยบุญปันน่ะ โทรมาหาตุ๊ลุงพ่องไอ้กะ เด้อ ใช่เจ้า แม่จงดีเขา มากะ เออ โทร บ่ฮู้จักเปิ้นเจ้า เป๋นดาวในคืนโด โทรกะวันเปิ้นเสียงหมื่นปลายอะ แม่จงดี แต่เกยได้ยินเสียงอยู่เจ้า เออ นะกะ เกยได้ยินเสียงเปิ้นโทรอยู่เจ้า โอ้ แม่สายลุงเขาเนี่ย เปิ้นกิ๋นเปิ้นตานดี ปี้น้องเมืองฝางเนี่ยกิ๋นแต๊ตันแต๊นะ ญาติปี้น้องตุ๊ลุงแต๊นะ โอ้ หน้านุงสูงซ่องอะ วันตี้ 10 11 วันตี้ 10 บ้านเจ้าเขาดา เปิ้นมีงานหยัง อันเทพอำนวย เทพอำนวยป่าบงนะเจ้า อ๋อ ดาวันตี้ 10 เปิ้นจะตั้ง สลาก ตั้งสลากเนาะ เจ้า อ๋อ ดีแล้ว ตามวันตี้ 11 เจ้า ขอบคุณแม่พันธุ์หลายๆ เน่อ เจ้า โอ้ เจ้า บุญฮักษา เจ้า สาธุ โอ้ สลากตังเมืองฝางเนี่ยมันแจ่มแหมดีนะ ปุตตะเปิ้นฮอมโคนะ มันเหลือจะร้องบ้านเฮาก็จะบอกเหอะ เจริญปอน ครับผม นมัสการครับผม จ้า อยู่ตังใดจ๊ะ ป่าแตนเมืองจีนครับ โอ้ เดี๋ยวหายหน้าหายต๋าไปเมินเลยปี้หนานน่ะ ก็โทรบ่ติดอะครับผม เออ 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 พระเจ้า พระเจ้าจะโทร มันคุณ ข้าง ทางข้างไปอีกการมาเด้อบ่ เออ แล้วก็ลูกหลานเด้อบ่ เออ เออ แต่ฟังนี่ฟังกั๋นอยู่เนาะ ฟังกู้เต้ากู้เตอและ เออ เออ กู้ตนกู้องค์ครับผม โอ้ ก็ใค่โทรมานะ ก็ป่าแตนเมืองจีน ไปไก๋ๆ ยังก็ฟังชัดเจนดีเนาะ ชัดเจนครับ ฟัง 94.35 ครับผม เออ นั่นน่ะ ใก้กับบ้านแม่มัน ป้อมะลิ แม่อันบัวลอยเขาอะ ปี้น้อง ครับ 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 เออ ใก้ครับ แม่ครูแม่ลาวัลย์น่ะว่ะ เออ ใก้กับแม่ครูลาวัลย์ แม่นน่ะ แม่นน่ะ เออ ครับ อ่อนก็ อัน เป๋นละอ่อนก็อยู่ด้วยเปิ้นน่ะเนาะ โอ้ ดีก่ะ พระครูทวีเขาเด้อครับผม เออ พระครูทวีเนาะ ครับผม อัน อยู่เป๋นศรัทธาบ้านวัดหยังเนี่ย วัดอัน วัดป่าแตนครับ โอ้ วัดป่าตันเจริญธรรมเนาะ อ๋อ นี่พี่อ๋อ นี่อยู่เมืองจีนหลง โอ้ ครูบาปัญญา เมืองจีนหลง ครับ ครูบาปัญญาครับ เออ ตุ๊ลุงปัญญาครับผม ตี้อันตากำมงก็พระครูอัมพวัน พระครูอัมพวัน พาธี ตุ๊ปี้สมชาย ครับ ครับผม โอ้ ขอบคุณปี้หนานนักๆ เน่อ เอา โอ้ เป๋นก๋ำลังใจ๋ด้วยครับผม โอ้ ขอบคุณ ขอบคุณ พูกโทรมาแถม สาธุ ครับ สาธุ ข้าพเจ้านี่ได้โทรอยู่ครับผม ฟังไปโทร ฟังอย่างเดียวก็ม่วนเนาะ เออ ดีละ ดีละ เอา อันนี้ปี้หนานเน่อ ปี้หนานป่าแตนเมืองจีนี่นะ เปิ้นฟังเป๋นประจ๋ำ เจริญปอน กราบไหว้สาธุ มาแล้ว ป้อน้อยบุญปัน ผู้นำบุญ แหม โอ้ สว่าจะโทรกับเปิ้นปิดสถานีเหรอ เออ ว่ามันได้ฟังอะ ฟังเปิ้นปิดสถานีหวางนี่อะ โอ้ แต่กะนั้นมันฟ้าฮ้องนะกะ โทร โทร แต่เจ้าติดหลุด ติดหลุดอะ อ๋อ แต่กะ แต่กะ เออ เอา ปลอดภัย โทรมาแรงเนี่ย ดีละ ดีละ ฟังหาตุ๊ลุงตลอดแล้วมันไปติดบ่ มันบ่ค่อยติด เออ เข้ายาก แฟนคลับนักกับปืน นั่นน่ะ อ๋อ แต่กะ ตุ๊ลุงสบายดีเนาะ ก็ต๋ามอัตภาพกับป้อน้อย เอ๊ะกะ โอ้ ก็ม่วนอกม่วนใจ๋เนี่ย ม่วนอกม่วนใจ๋ครับ รักษาสุขภาพของเด้อ โอ้ ขอบคุณป้อน้อยนักๆ เด้อ เออ แต่ตอนนี้มันเจ็บมันเปลี่ยนช่วงแล้ว ระยะนี้มันก่ำลังเปลี่ยนอากาศนะ เออ แต่กะ แต่กะ เออ อากาศเปลี่ยนแปลงนี่เจ็บ ถ้ามันเป๋นไข้เป๋นหวัดนี่จะนานหายหน่อย แม่นน่ะ พยายามจะไปโหมงานละ ความจริงก็บ่ได้ทำงานหยังนัก แต่ว่าก็ปฏิบัติปัดกวาดหยังเฮ แล้วก็ขุดดินตวยป้อน้อยพ่องอะกะ ครับ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ ขอบคุณเน่อ ป้อน้อยเน่อ โอ้ โอ้ สาธุ ป้อน้อยบุญปันมโนครเน่อ ผู้นำบุญเฮาตางเมืองฝาง เสาหินฝาง เจริญปอน นมัสก๋านเจ้า ยายพร มาแล้ว ยายพร พรฟังเจ้าแล้วกะ ฟังตั้งแต่ 3 โมงอะ โอ้ ดีกะ ยายพรเนี่ย ว่านะ ฮะ พายุหยัง พายุนาโอก็มีอะ เออ ตุ๊ลุงตั้งไว้อะ เออ เปิ้น ความจริงเปิ้นพายุอึกนี่นะ แล้วก็อันตุ๊ลุงว่ามันฟังยากอะ พายุนาโออะ มันง่ายเดียว เป๋นอะ พายุหยังบ่ฮู้อะ เออ ม่วนเน่อ ไปแอ่วตวยเปิ้นน่ะ ฮะ ม่วนเน่อ ไปแอ่วตวยเปิ้นน่ะ ตี้น้ำ อัน พุน้ำฮ้อนน่ะ ไปวะ ไปแอ่วน้ำพุน้ำฮ้อนนี่ยะ สันก๋ำแปงนี่ยะ ไปวะแล้วเหรอ เออ ไปวะแล้วเนาะ เออ โครงก๋าน โครงก๋านจะไปตานน้ำหลายตี้นี่แม่พรน่ะ ฮะ โอ้ แม่พรก็ฟังเจ้าละก้ำ เจ้าฟังเออ เจ้านี่ก็ฟังอยู่ เออ โทรมาอยู่นี่เด้ เออ โทรมาตี้นี่ นี่หนอ อายุหนอโอ้ย เออ ก็กิ๋นไปตานไปอะกับยายพรเนาะ อยู่ใก้วัดหั้นน่ะเนาะ ถ้าเปิ้นสวดมนต์ก็ไหว้โต๊ะเปิ้นหั้นน่ะ เออ มันสวดมนต์แล้ว ฟังเพลงต่อไปเนาะ เออ ฟังแล้วก็หลับ เออ หลับละพ่องอะกะเนาะ แต่เปิ้นแต่ไปลืมนะ ไปหลับละเน่อ หลวงพ่อ ป่าเมืองฝางเปิ้นจะสวดจะเตสน์นะ เปิ้นจะเจริญพระพุทธมนต์นะ เกมน้ำมนต์ไว้เน่อ เกมสายสา ได้สายสิญจน์ไว้ เอามาต่อกั๋นมาหั้นแล้วก็ไหว้ เอ๊ะ ฟังเปิ้นสวดมนต์ สวดมนต์แล้วเปิ้นเตสน์น้ำเตสน์ธรรม เป๋นสิริเป๋นมังคละเน่อ หลวงพ่อใหญ่จากเมืองฝาง น้ำบ่อสวานะ ยายพร ไปน้ำบ่อ ฮะ ไปเลยน้ำบ่อปุ้น เนี่ย ไปว่า ไปบ้านนั่น เดี๋ยว เดี๋ยว อากาศนี่ปุ้น อ่ะ เดี๋ยว ขอบ ฮะ ต้อง มันขึ้นไหนนี่ เออ ดอยสะเก็ดเนาะ ลุ่มมาแล้วเน่อ ไปแอ่วน้ำบ่อ ไปน้ำยา อ๋อ ดีแล้วกะ ดีแล้ว เอา ขอบคุณยายพรเน่อ บุญรักษาเน่อ โอ้ สาธุ ยายพรนี่ เออ สบายต๋ามอัตภาพ กิ๋นข้าวหลายๆ เนี่ย มัม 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 เจริญปอน ภาษาครับตุ๊ลุง โอ้ อันนี้เจเจอะ ครับ ครับ ฝาของแห่งๆ นี่ปิดได้เลยเด้อ เออ ได้กะ ได้กะ เจเจ ถ้ามันฮ้องแฮงปึ้ง ต้องปิดทันทีเด้อ วังครัวเฮาเหลียวนะ เป๋นหยัง เดี๋ยวนี้ยังเบาๆ อยู่ ครับ ภาษาเด้อ เจริญปอน เออ สาธุ สาธุ ก๋ำลังใจ๋คนเฝ้าดอย คนเฒ่าเฝ้าดอย เออ แต่ก็อย่างเจเจว่าน่ะ ก็ฟังไปก่อนเนาะ โทรมาแถมหน่อยนึ่งได้อยู่นะ สถานเหลือแถม 5 นาที ก็เดี๋ยวตุ๊ลุงก็พักเนาะ แล้วก็ชั่วโมงตี้สองกั๋นมันฟ้าฮ้องแฮงนี่นะ เอาอยู่เนาะ สาธุ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า อ๋อ อันนี้แม่พรเนี่ยนี่นะ เจ้า ชั่วโมงเนาะ เจ้า ลุง วัดตี้วัดเตียน ฝนตกกะเจ้า เออ มันลุ่มได้ละฟ้าฮ้องนะ โอ้ ตี้บ้านโยมอะ ตุ๊ลุงก่ำลังจะออกมาบั้ง บั้ง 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 หายแซบ ธรรมะ นั่นน่ะ มันมาโวยไปโวยนะ จ้า มาโวยไปโวย พายุนะโอ ตุ๊ลุงอะค่ะ เจ้า พายุนะโอ ของโปรด ของโปรด ความจริงนะ พายุอึกนะ ค่ะ ตุ๊ลุงเจ้า ถ้าลุงพรเปิ้นจะมาโตยพระครูอภิวัฒน์นะ วันตี้ 25 ได้ยินว่าเปิ้นจะไปโตยไหนก็บ่ฮู้นะเจ้า ลุงพรไหน ตุ๊ลุงบอก บอกป้อทอนเอาสุกสุนนั่นเด้อ เอายำอย่างตำเต้านะเจ้า ลำเจ้า ตุ๊ลุงเจ้า อ๋อ ลุงทอนเมืองลี้กะ แม่ตื่นนะ เจ้า เจ้า โอ้ พอดีกะ ไปด้วยกั๋นกะ วันตี้ 25 เจ้า 26 กะ 26 อะเนาะ อ๋อ 26 ผมฮู้เปิ้นว่าเปิ้นจะมาวันตี้ 25 เออ 25 มานอนตวยตุ๊ลุงนึ่งคืนนึ่ง เจ้า แล้วก็ไปตวยกั๋น วันนั้นเปิ้นเอาสุกสุนมาหื้อโยมอะเจ้า โยมมายำอย่างนั้น อ๋อ เหมาะกะ ตำเต้าอันน่ะ ลำเจ้า มันเบาเบาใสอะเจ้า โอ้ ดี หอยนี่มันอยู่ในบอกไม้สะอาดขนาดเลยอะเจ้า เคยหันสักเตื้อนี่ เปิ้นว่าสุกสุนนี่อะเจ้า ตังลี้ ตังตุงหัวจ้าง เปิ้นว่าจะอั้นน่ะเจ้า ได้ยินจื้อนี่เหรอ แต่อย่างตำเต้ากะ อึก คล้ายๆ กับเต้าอะเจ้า เปิ้นใส่ เต้าเจ้า โอ้โห เอาแกว้งขุมเขากลับไปเหมาะ เอา เจ้า นั่นแหละ เดี๋ยวป้อทอนฟังนะ ไปลืมเน่อ ป้อทอนเน่อ มาเน่อ เออ ป้อทอน มาเน่อ เฮาจะส่งตางอย่างหมดอะ มาก็ได้ส่งตาง ก๋านน้ำมุกน้ำมัน วันนั้นก็หื้อเนาะ โต้ ดีกับคนเฒ่าประมาณนอน ขอบคุณแม่พรนักๆ เน่อ เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ เจ้า ขอบคุณหลายๆ กราบไหว้สาเจ้า อันนี้สายบุญตังละปูนเน่อ นี่นะ ตังป่าเหียวป่าเสาเปิ้นฟังกั๋นจะหลาย แต่แม่พรเปิ้นเป๋นตั๋วแทนเนาะ เจริญปอน กราบนมัสการต้านเจ้า เอ้า มาแล้ว หลวงพ่อมานิต แต่กี้โทรคุยกั๋นเถิงต้านอาจ๋ารย์นิพนธ์ เปิ้นจะได้คุมสอบนักธรรมจั๊นตรีเน่อ วันตี้ 26 น่ะ อ๋อ ก็หื้อเปิ้นแตนเนาะ มันเถิงสามสี่ตุ๋นก็ดู ฟังอันเนี้ย สามสี่ตุ๋นก่อน วันตี้ 26 จะให้ไปเอา อ๋อ อีกวันนึ่งเนี่ยกะ โอ้โห นา เอาก็แล้วแต่เปิ้นจะพิจารณาเนาะ วันแรกคือวันตี้ 26 วันสุดท้ายคือวันตี้ ขอนึ่งวันเท่านั้น อีก 3 วันนั้นผมจะเหมาเองอะ เออ เดี๋ยว ขอนึ่งวันเท่านั้นแหละ แล้วจะใส่หัวเข่าก่อนเดียวเนี่ย จะใส่หัวเข่าก็ลูกว่ามันนี่คนละ 100 ปกอะ เอาอย่างลูก เอาอย่างลูกได้ก็เอาอย่างกั๋นโค้งกั๋นโค้ง โอ้ เอาหัวเข่า หัวเข่าผมจะมันเจ็บไปแล้วนี่ ตุ๊ลุง ฮะ ตุ๊ลุง ตั้งปี๋นี้มันมีเตื้อเดียวตี้ถนนพุทธ ตี้ดอยสะเก็ด ตี้อันวัดบ้านกงกงนั่นน่ะ มันไปตี้อื่นหมดอะ มันตึงมา เดี๋ยวนี้ก็ฮ้อน มันจะพุทธจะไหว้นี่ อ๋อ ปี๋นี้ฝนว่าเดี๋ยวปี๋แล้ว นั่นน่ะ จังหวะดีตี้ดอยสะเก็ดฝนตกจ๋นขัวปุดขัวล่มนั่นมันเข้าเขื่อนแม่กวงนักหน่อยเนาะ อ๋อ เออ ปี๋นี้มันต๋ามลมต๋ามแล้วมันอะ เดี๋ยวนี้มันยังอยู่ประมาณหิมพานต์มันอยู่ แม่น ฝนนะ เออ มันไปตกเป๋นหมู่ 405 ก่อนนะ มันได้กิ๋นก่อนเนาะ อ๋อ มันไปตกหิมพานต์นักทะเลพวกเนี้ยเด้ เออ ว่า เออ มันตกมหาสมุทรก่อนนัก ว่าของเฮามันว่า 35 45 นี่มันเสียละ ครับ แล้วมันลงอีสานเข้าเมืองน่านนู่นเนี่ยนะ เออ ภาคเหนือ เออ น่ะ เออ เราจะคิดว่า เออ น่ะ ตั้งแต่จ้องว่า เออ ก็ได้ฟังตุ๊ลุงยังคนเอิ้นมาเนาะ เออ แต่ในเวียงเปิ้นมาหานี่อะ อ๋อ ตุ๊กเมือพุ้นละ เออ เปิ้นมา เปิ้นเมือแล้ว ตี้เลยฟังตุ๊ลุงยังเจอก็อู้ไปตวยอะจ้ะ ลุงจ้องนี่มันมีเสน่ห์เตะได้เลยนะ ได้ทำนี่ เออ เขาทักเนาะ เออ เนาะ ยาวอย่างลูกได้ก็อย่างลูกบ่ได้ เขาว่าตี้ 26 ว่าตี้ 26 เออ 26 ปะกั๋นเด้อ ว่าจะเป๋นอะ จิ้วขึ้นไป เอาก็ใส่หัวเขา เขาจิ้วคนว่า ถังเขา เออ เออ สาธุ เออ สาธุ ขอบคุณครับ สาธุ ครับ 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 หลวงพ่อมานิตเน้อ เอา หันซ้าย หันซ้าย เจริญปอน